มาจ๋าแจ้งเจ๊า เวลาต้องเต๊ารุ่งรายถี ลุกเต๊อะปี้น้อง วันใหม่สะหลี เก็บสุดสะหลี ตี้นอนหมอนเจ้า นึ่งข้าวเยียะกิ๋น สีฟันล้างหน้า จะไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงานขวายมานักล้ำ จ๋ำเป๋นต้องสู้หยาบไป ฮิหากั๋นไว้ มุ่งมั่นโดยใจ๋ เส้นฝันฝั่งใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ครูบาสังฆะ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋าม ฮับชมฮับฟังกั๋นตางเฟซบุ๊กเฟซไลฟ์ อาทิ เฟซบุ๊กของ 104 ธรรมะคลายเครียดของวัดฝายหิน เฟซบุ๊กวัดวังสิงห์คำ เป๋นต้น ตลอดจ๋นเฟซบุ๊กของ FC แฟนรายก๋าน อี่ป้ออี่แม่ ป้อออกแม่ออกตี้มีความฮู้เกี่ยวกับโซเชียล ในด้านเฟซบุ๊ก ตี้ได้เป๋นเปื้อนกั๋น แล้วก็ได้ฮับชมฮับฟัง ก็เมตต๋าเน่อ ฟังแล้วจะไปฟังคนเดียว กดแชร์ กดไลก์ ส่งสัญญาณไปหื้อทั่วเถิง ถ้าเฮาเปิดคนเดียวก็จะได้ฟังคนเดียว ถ้าเฮากดแชร์ไปก็ในกลุ่มเฮาก็จะได้ฟังโดยทั่วกั๋น ก็เมตต๋าทุกท่านตวย รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะแบบปื๊นเมืองเหนือ มาปบปะ กับทุกท่านเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ บางวันก็อาจจะเป๋นเทปรายก๋านไปออกในคลื่น 96 ตวยพ่อง ส่วนปี้น้องตี้ฟังสัญญาณจากวัดพระแก้ว จังหวัดเจียงฮาย ก็จะเป๋นรายก๋านเมื่อค่ำยามคืน ต้องกราบขอบพระคุณเน่อ กับเมตตาบารมีของผู้อำนวยก๋านทุกๆ สถานี ตลอดจ๋นเจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียง ทุกรูปทุกท่านตวย ตี้สำคัญก็ขอบคุณสาธุชนญาติโยม กู้คู่กู้คนทุกเพศทุกวัย ตี้ได้เข้ามาชมมาฟังรายก๋านนี้โดยตลอด ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ ลุกเน่อ ลุก ลุกเน่อ ลุกได้แล้ว 6 โมงเกือบจะ 10 นาทีแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแล้ว ลุกกั๋นทำกิจวัตรส่วนตั๋ว ทำก๋านทำงานกั๋นไป เตรียมตั๋วเตรียมใจ๋กั๋นเน่อ ส่วนต้านตี้ฟังเมื่อค่ำยามคืนจะว่า โอ้ ตุ๊ลุงไปจ๋ำเปิ้นลุกอะหยังเมื่อค่ำ ก็เพราะอย่างตี้ได้บอกมันเป๋นเทป เทปตี้บันทึกไว้ในภาคเจ๊า บางสถานีเปิ้นก็ไปออกยามค่ำ เปื้อหื้อปะติดปะต่อกั๋น ก็ต้องแจ้งทำความเข้าใจ๋ตวย วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ มีลมหายใจ๋อยู่ สู้กั๋นต่อไป ตราบใดตี้ยังมีลม ก็ต้องมีเรื่องมีราวตี้จะต้องกึ๊ดต้องทำ ตราบใดตื่นมา หรือตราบใดตี้มันบ่ตื่นแล้ว ลมก็หมดแล้ว บ่ตวงบ่ตึงแล้ว นั่นก็คือจบ จบละครชีวิต ก็คือเข้าโลงเข้าล่องไป แต่ตราบใดตี้ตื่นมาแล้วหายใจ๋โซ่อยู่ มีความฮู้สึกอยู่ หยิกเจ็บอยู่ นั่นคือมีเรื่องราวตี้จะต้องดำเนินก๋านกั๋นต่อไป ดังนั้นเฮาตื่นขึ้นมา บุญบารมียังมีอยู่ ก็ดิ้นรนต่อสู้ ฝ่าฟันปัญหาต่างๆ กั๋นต่อไปเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของแปดแล้งออกยอด ตี้ได้เตสน์เตสนาจบไปเป๋นต๋อนตี้ 5 วันนี้ก็จะขึ้นต๋อนตี้ 6 ในต๋อนตี้แล้วมาเถิงตี้โจติละเศรษฐีกับอโนจา หลังจากตี้ตึงสองได้ประมาทในชีวิต กำว่าประมาทในชีวิตก็คือหลงระเริง ว่าทรัพย์สิ่งสลิ่งคารมีนัก อันนั้นยังบ่ปอเต้าใด เมื่อมีนักแล้วบ่ฮู้จักในก๋านบริหารก๋านเงินก๋านทอง ไปฟุ้งเฟ้อฟุ่มเฟือยในอบายมุขต่างๆ เป๋นนักเลงเหล้า นักเลงก๋านพนัน คบเปื้อนคบฝูงตี้เป๋นคนชั่ว บ่ปฏิบัติปัดปูบ้านจองหอเฮือน สุดท้ายก็ต้องก๋ายจากเศรษฐีไปเป๋นยาจกวณิพกขอตาน แต่ก็ยังดีบุญยังมีอยู่ ตี้ได้ไปปบผู้ฮู้ผู้บอกตาง ก็คือพระพุทธเจ้าได้ชี้แนะชี้นำผ่านตางป้อเฒ่าตี้ไปถาม เปิ้นก็มาบอกหื้อว่าหื้อปฏิบัติจะนั้นจะนั้น เมื่อก่อนนี้บ่เคารพนับถือผีหอผีเฮือน บ่เคารพนับถือบรรพชนบรรพบุรุษ ใจ๊จีวิตฟุ้งเฟ้อ กิ๋นๆ แอ่วๆ เล่นๆ บ่กึ๊ดเถิงเวียกก๋านงาน บ่วางแผนก๋านอนาคต แต่ต๋อนนี้ไปหื้อปรับปรุงเน่อ เปิ้นมาบอกหื้อตึงสองก็มาปรับปรุง อันเนี้ยญาติโยมตังหลาย ลูกหลานตันเต้า เยาวชนคนดี ถ้าเฮาฮู้จักปรับปรุง แก้ไข ลดทิฐิ ลดมานะลง เฮาก็จะปบกับแสงสว่างปลายอุโมงค์ เฮาก็จะปบกับแสงสว่างตี้จะนำปาเฮา หื้อมีจีวิตตี้ดีขึ้น แต่ตราบใดตี้มีทิฐิ โอ้ ใผบ่ต้องมาบอก ใผบ่ต้องมาสอน ใผบอกก็บ่ได้ ใผสอนก็บ่ฟัง มีทิฐิความมานะกระด้างถือตั๋ว ทิฐิสูง สุดท้ายก็ต้องประสบกับความล้มเหลว เอาครอบครัวของโจติระเนี่ยมาเป๋นตั๋วอย่างเน่อ เมื่อตึงสองได้ปิ๊กมาปฏิบัติต๋ามศีลต๋ามธรรม ก้อยเก็บหอมรอมริบ นับกั๋นแถมใหม่ นับนึ่งกั๋นแถมใหม่ สุดท้ายมาเงินทองก็ปิ๊กมากองมาอยู่ตวย สิ่งดีๆ ก็เข้ามาในครอบครัวในชีวิต ก็ปิ๊กมาเป๋นเศรษฐีแหมกำในรอบสอง และโดยบุญบารมีกุศลหนุนนำ ตี้ได้ปฏิบัติ จ๋ำศีลกิ๋นตาน บำเพ็งบุญกุศล มีความกตัญญูต่อป้อต่อแม่ ต่อผู้มีพระคุณ ตี้เกยอุ้มชูอุ้มปกยกยอมา บุญบารมีเหล่านี้ก็มาสนองหื้อความเป๋นอยู่ของโชติระเศรษฐีกับอโนจาดีวันดีคืนขึ้น หอเฮือนเดือนดาวก็จุ่มอึกมึก จากเมื่อก่อนแห้งแก๊กแด็ก มีก้าใยกะปุ้ง ผ้าครัวเหี่ยเบอะเหี่ยเบอ ผ่อปื้นกะล่างกางข่วง ก็บ่เป๋นดีผ่อดีกอย เตวบุตรเตวดา ผีหอผีเฮือนหนีไปหมด บ่าเดี่ยวนี้ก็มาอยู่จุมนุมกั๋น แล้วก็ตี้สำคัญ กะแล กะแลตี้บนหลังคา เมื่อก่อนนี้ตางล้านนาเฮานี่เปิ้นจะเป๋นเฮือนกะแล หลังๆ มานี่มันหายไปเป๋นทรงอื่นๆ ไปหมดละ ทรงหมาแหงน พวกเฮาโมเดิร์น โมเดิร์น โมเดลหยังบ่ฮู้ แต่ก็คือทรงหมาแหงน ทรงไทย ทรงหยังต่างๆ ขึ้นมา กะแลก็เลยหายไป แต่เฮือนของโจติระ กะแล ต้านตังหลายลองหลับต๋านึกผ่อ ปู๊นน่ะ มาอยู่หลังคาปู๊นน่ะ โดนแดด โดนฝน ส่วนมากก็จะฮ้อน น้ำก็บ่ได้กิ๋น แต่จู่ๆ กะแลเฮือนของโจติระเศรษฐี มียอดไม้โป่งขึ้น โป่ง โป่งขึ้น คือแตก ถ้าเป๋นบ่าเดี่ยวก็ว่านกเอาไปกิ๋น เอาหน่วยไปค้างนี่นะ แต่อันนี้มันแปลก อยู่ๆ ก็กะแลออกยอดออกดอก ความนี้ก็ได้ยินกั๋นไปทั่วเถิงเจ้าฟ้ามหากษัตริย์ปู๊น ต่างก็ชื่นชมยินดี ว่า เออ เนี่ย โดยบุญบารมีตี้เขาเป๋นคนมีศีลมีธรรม นึกเถิงบุญเถิงคุณของป้อของแม่ จากตี้เมื่อก่อนประมาทพลาดพลั้งไป ก็ปรับปรุงแก้ไขดีขึ้นมา ความเป๋นอยู่ก็ดีขึ้น สิ่งตี้ดีก็เข้ามาแตน ไปจ๋นกระทั่งเถิงเศรษฐีผู้เฒ่าแหมคนนึ่ง เศรษฐีเฒ่าคนนี้ก็มีเงินมีทองนัก ก็ได้มาจุมาล่อโจติระเศรษฐี เปื้อตี้อยากจะได้กะแล กะแลตี้มีจื้อมีเสียงของเปิ้นตี้บนหลังคาปู๊นน่ะ ก็โดยไปเป๊าประโลมกับโจติระเศรษฐีว่า โอ้ กะแลมันออกนั่นน่ะ นกถ้าจะเอากาบหน่วยไม้มากิ๋นมาขี้เข้าใส่มันออก โอ้ มันบ่ใจ้สำคัญหยังข้าว่านะ เอาอี้ เอาแลกเรื่องของข้าดีกว่า เดี๋ยวข้าจะเอากะแลเป๋นคำมาหื้อนะ เอามาใส่ เป๊าตึงวันตึงวัน โชติระเศรษฐีก็เริ่มจะใจ๋จืดใจ๋อ่อนลง แต่อโนจาบ่มีจิตบ่มีใจ๋ใค่ได้ อโนจาใค่ฮักใค่หวงไว้ เพราะว่ามันเป๋นของจุ่มของเย็นนี่นะ และต๋อนตี้แล้วเตสน์เตสนามาเถิงตี้นี่ ก็ได้โป่งวางไว้ วันนี้ก็มาฟังกั๋นต่อว่า โชติระเศรษฐีจะตกลงจาใดกับเศรษฐีเฒ่าตี้มาขอแลกขอไปขอเปลี่ยน เอากะแลเฮือนตั๋วเก่า เอาไปแลกกะแลคำกะแลเงินหมู่นี้ จะตกลงกาบ่ตกลงกา เรื่องราวของแปดแล้งออกยอดจักเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข โชติโล ภริยายะ สัทธิง มันตะยิตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ส่วนโชติละเศรษฐีหนุ่มเนา ฟังเศรษฐีเฒ่าจัญไร เตียวมาไขกล่าวแสงถามแลกแปดแลงเฮือนต๋น ก็เมาวนใคร่ได้กะแลไหม้คำแดง อันเปิงแป๋งก้ามาก จิ่งออกจากเกหาแล้วไกลกลา ไปสู่ยังเฮือนปู่เศรษฐี หันกะแลดีผ่องแผ้วประดับแก้วและแสง เป๋นคำแดงมะมาปอสลาบสายต๋า มีตัณหาใบ้บ่บอดใบ้ โลภะใหญ่บังอำ ก็ใค่กำตันเล่า ซึ่งปู่เฒ่าเศรษฐี ว่ากำใดมีแต่เก๊า ต้านไปเล่าใค่ปัน ว่าจักแลกกั๋นบ่แถ้ง ยังกะแลแปดแลงกั๋นบ่แผ่ หลีกเว้นตวยต๋ามเส้นกองธรรม ข้าจักนำมาสู่ยังเฮือนปู่เร็วปัน เอาแลกกั๋นเจ้า โอเจ้า ต๋ามกำเก่าสัญญา คนใดหนาหยาบจ๊า หลบหลีกหน้าเสียศีล หื้อเสือกิ๋นเสือดอย ได้ต๋ำก้อยมองขี สองเศรษฐีหนุ่มเฒ่า ต่างตันเล่าจ๋ากั๋น ต่างมัดขันมันเตียง บ่บิดเบี่ยงหลบหนี โชติละเศรษฐีใบ้บอด บ่แจ้งจอดหันไกล ก็เร็วไวปอกสู่ยังตี้อยู่เกหา บอกนางอโนจาหน่อเนา หื้อฮู้เก๊าต๋ามมีก็มีหั้นแลนา ตี้นั้นนางอโนจาหน่อเนา ได้ยินเจ้าผัวขวัญ หัวใจ๋ตันต๋ำก้อย น้ำต๋าย้อยหลั่งไหล ว่าเป๋นสันใดปี้ไท้ โลภะใหญ่เหลือหลาย บ่หันร้ายแจ้งถี่ บ่ฮู้ตี้ตางผ่าน กาแลบานปรุงออกยอด จักเอาไปตอดวางตำ แลกเอากาแลคำแป๋งใหม่ เอามาใส่เสียสี คำเฮาก็มีหลายแหล่ เต๋มจุแง่อาณา สันใดจาปี้เจ้า บ่กึ๊ดเล่าหนหลัง บุญมาปังยู้ส่ง หื้อกาแลเฮือนเฮาปลงออกเป๋นใบ เข้าของได้น้อยใหญ่ ก็มีพร้อมไขว่เหลือหลาย ตังงัวควายเสื้อผ้า ตังจ๊างม้าเงินคำ มีหนานำก๋องก่อ สังบ่ผ่อตังไกล ปอยมีใจ๋โลภล้น ข้ามล่วงป๊นก๋องดี ละเสียสะหลียิ่งย้อย เอาของถอยมาแตน อันแก้วแหวนบาทไต มีพร้อมไขว่ยิ่งจาย กาแลผายติดงอก บานโป่งออกเป๋นใบ เกยหันตี้ไหนแต่ก่อน เจ้นปู่หม่อนปิตา แม่นบุญมาจี๊ส่อง หื้อฮู้ป่องหันลาย ว่ามีกุณหลายมากกว้าง บ่อาจอ้างจะใค่ ขอสายใจ๋ปี้ไทยจุงยังไว้ต๋ามกำ อย่าได้นำไปแลกจ๋าผิดแผกเสียสะเล จะเคืองขีโศกเศร้าตุ๊กข์ค่ำเจ๊าไปลุน บ่อย่าจะแลนา ตังสุตวา ส่วนโจติละเศรษฐีหนุ่มเนา โลภะเข้าบังอำ ก็จ๋ากำต้านต่อว่า ดูรานางหน่อสายใจ๋ มึงอย่าใค่กำหยาบ กล่าวห้ามลาภต๋นกู กูบ่จูโดยง่าย บ่จ้างล่ายมุสา กูได้จ๋าไปแล้ว บ่กลาดแคล้วเสียกำ กูจักนำแปดแล้งกะแล จาดไม้แห้งผันแผ คือกะแลเก่าเกือ ไปแลกเจื้อคำแดง อันเปิงแป๋งกาใหญ่ เอามาใส่งามต๋า นางซ้ำจ๋าแงกๆ ว่าบ่แลก บ่แลกเสียดาย นางเตี้ยงมาหื้อใคร่ได้ เอาไว้ใจ๊แป๋งหลัว ต๋านางมัวมืดบอด บ่แจ้งสอดหันแสง เปื้อนเอาคำแดงก้าใหญ่ มาแลกไม้ต๋ายขาน ป้อยจ๋าหันต้านกล่าวว่ากูง่าว ต๋าฟางเป๋นแต่นางหน่อเนา จริงมั่งเต้ามีมากำนางจ๋ากล่าวต้าน แม่นมาแข่งหันตวยฟัน ก๊าขายมันหลายแล หากเป๋นแต่ต๋นกู บุญมาจูตอบต้อง จึงป๊นห้องเครื่องขี จุมนารีหนุ่มเฒ่า ได้แต่เฝ้าเตาไฟ กิจก๋านใดน้อยใหญ่ บ่ฮู้ไขว้ตางมา มีแต่จะอวดอู้ว่าข้าฮู้ ข้าฮู้เหลือหลาย นางอย่าหมายจักห้าม อย่าจ๋มซ้ำหลายกำ กูจักนำไปแลก บ่หื้อแผกเสียศีลจะแลนา ตี้นั้นอโนจาหน่อไท้ ฮ้อนเดือดไหม้เหลือใจ๋ จ๋ากำไปต้านเล่าว่าข้าน้องเนาไข่ปัน ดังตางวันเมื่อก่อน ปี้บ่ห่อนเอาธรรม โลภะดำลางรืด โมหะมืดเมาวน บ่ถอยหนกำปาก เตี้ยงได้ยากไปลูน ของมีกุณผาเสริฐ หื้อบังเกิดสวัสดี เอาไปตี๋ต่ำต้อย แลกของถอยสามัญ เตี้ยงได้ผ่านโศกเศร้า ดังเมื่อเก่าเดิมอ่อน น้องขอวอน ปี้ไท้ จุ่งงดไว้บัดเดี่ยว อย่าเกิดเหลวแต่งสร้าง แลกแปดแล้งคนได้ แม้นเอาไก๋ภาคหน้า ตั๋วแห่งข้านางญิง บ่อยู่ปิงฮ่วมข้าง ขอเลิกล้างละนี้ โจติละเศรษฐีโขดกล้า ก็จ๋ำกว่าบัดเดี่ยว ว่าอี่จ๋าเหนียวสอนยาก มึงอย่าไปปากจ๋าลาย อย่าได้หมายขนาบ ห้ามยังลาภต๋นกู กูบ่จูโดยง่าย มึงใคร่ป้ายหนีไก๋ จุ่งเร็วไวหนีกว่า อย่าได้จ๊าบัดเดี่ยวแด่เต๊อะนา ว่าอั้นตี้นั้น อโนจานาถน้อย น้ำต๋าย้อยเป๋นสาย ตุ๊กข์ใจ๋หลายหลั่งคลอน วะวู่ฮ้อนตังตั๋ว เหตุว่าผัวฮ่วมข้างบ่ใฝ่อ้างปิญา มีตัณหาใบ้บอด บ่กึ๊ดรอดตางไก๋ แม้นจะใค่กำอ่อน ก็บ่ผ่อนต๋ามกำ ซ้ำขับจ๋ำหื้อพรากออกไปจากเกหา นางก็ดัดดอกไม้มาวางใส่เหนือขัน นำเข้าไปปัน บ่จ๊าวางต่อหน้าโชติละเศรษฐี กล่าวกำดีตานถ้อยว่านางคนถ้อยขอลา จากเกหาตี้อยู่ หนีไปสู่แดนไก๋ ขอสายใจ๋ปี้เจ้ายกโต้ษเก่าวางต่ำ อย่าเป๋นกรรมบาปหาย ติดตอบสายตวยนาง ขอจุ่งวางเสียงขาด อนุญาตปงดี ข้าขอหนีบ่อยู่ จักไปสู่แดนไก๋ แม่นต่อไปไปหน้า ปี้เป๋นเจ้าฟ้าทรงเมือง เตจะเรืองยศใหญ่ หรือว่ายากไร้เคืองขี หรือเป๋นเศรษฐีมากกว่าเก่า มูลมั่งเต้าถมทอง น้องบ่ปองปอกไว้ หันหลังไหว้คืนมา ขอสายต๋าปี้เจ้า อยู่เตี้ยงเต๊า สวัสดีแลนา โชติละเศรษฐีบาปใบ้วิบากไล่ตวยกั๋น โมหะปันจักจ้อง บ่กึ๊ดป่องหันแสง ฮักคำแดงหล่อเบา มากกว่าเมียเก่าเตียมคิง บ่คะนิงไปหน้า บ่กึ๊ดกว่าตางไก๋ นั่งหายใจ๋ยกตอด บ่กึ๊ดฮอดหันภัย สะหลีนงไหวนอดเนา งามบ่เศร้าน้องอโนจา ก็วางลาละไว้ ยังเครื่องใจ๊อลังก๋าน ตังครัวคานหลายสิ่ง มีก้ายิ่งหลายอัน ใจ๋บ่หวั่นจ้องหอย ลาข้าคอย หมู่คนในน้ำต๋าไหลย้อยหยาด โยกย่างบาดไกลกลา จากเกหาตี้อยู่ออกไปสู่แดนไก๋ ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แปดแล้งออกยอดต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง ฟังไปฟังไปก็ม่วนไปม่วนไป ได้สาระ ได้ข้อคิดคติ ตี้จะได้นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อันเนี้ยญาติโยมตังหลาย โลภะ โทสะ โมหะ ความโลภ ความโกรธ ความหลง อันเนี้ยตัณหาเหล่าเนี้ย สามประก๋านเนี้ย ตี้ทำหื้อเฮาเจ้าข้าตังหลาย ตึงวันตึงวันเนี้ย ต้องมีอันเป๋นไปสะปะสะปันก็เพราะอันเนี้ย อย่างโชติละเศรษฐีกับอโนจา หลังจากตี้ปิ๊กมาร่ำรวยเป๋นเศรษฐี สุดท้ายมา โชติละเศรษฐีก็มีความโลภโมโตสันนัก บ่ฟังกำเมียละ ของดี มีอยู่กับบ้านกับจอง กะแลบนหลังคาออกดอกออกยอด เปิ้นมาจุมาแลก มาล่ายขอแลก เอาคำมาแลกเอา โดยความโลภ ปลดลงมา จะเอาไปแลกเอาคำ อโนจาหันเรื่องราวต่างๆ เกิดขึ้น ก็เข้าไปห้ามไปปรามไปขอร้อง ว่าปี้เหย จะเอามาเยียะหยังปะล้ำปะเหลือ เงินคำกำเกื้อก็มีปะเลอะ ทรัพย์สินสลิงคางไฮ่นาป่าตางก็มีหลาย ค่าญิงค่าจายเฮาก็มีพร้อม เฮาบ่ได้เดือดร้อนหยังโล กะแลเปิ้นมาออกบนหลังคาก็อยู่บนบ้านเฮาจุ่มอึกมึกเป๋นสง่าราศีกับบ้านกับจอง ก็จะเอาไปแลกนี่จะใด แต่ต้านตังหลาย โลภะความโลภมันเข้าสิงละ หน้ามืด บ่เมียบ่ป้อบ่แม่บ่ฟังกำละ ดื้อด้านจะแลกจ๋นได้ สุดท้ายอโนจาต้องมายื่นกำขาดว่า ปี้เหย อยู่ตวยกั๋นมาก็ปอเมินปอก๋าน ปอเมินปอนี้ละ จากตี้บ่มีก็มีมา จากปี้มีล้มไป จ๋นกระทั่งร่วมแรงร่วมใจ๋ร่วมบุญกั๋นมา เก็บหอมรอมริบ สร้างฐานะหลักฐานจ๋นปิ๊กขึ้นมาจ๋นปูนนี้ อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ เมื่อก่อนอู้อันใดปี้ก็ชอบ ปี้ก็ฟัง ปี้อู้อันใดน้องก็ชอบก็ฟัง แต่มาบัดนี้ อู้กั๋นจาใดปี้ก็บ่ฟัง ดื้อด้านตี้จะแลก จะเอาของดีของหยังกับบ้านเฮาไป จะอี้ปะล้ำปะเหลือ น้องก็ขออำลาเน่อ น้องขอลา จากบ้านจากจองจากปี้ไป บ่เอาทรัพย์สินสลิงคารหยังสักอย่าง แล้วต่อไปไปหน้า หากปี้ได้เป๋นเจ้าฟ้ามหากษัตริย์ก็จ้าง เป๋นอภิมหาเศรษฐีก็จ้าง จะเป๋นอะหยังก็จ้าง ข้าเจ้าอโนจา จักบ่ขอมาอยู่ฮ่วม จะบ่ขอมาอยู่สมาคมกับปี้แหมเน่อ กับอ้ายแหมเน่อ ต๋ามใจ๋ จะเอาไปเยียะใดก็สุดแล้วแต่เต๊อะ จะขายกา จะเอาไปแจกหื้อกา จะเยียะก็ต๋ามใจ๋ ข้าเจ้าขอล่ำขอลา โอ้ แตนตี้เมียอู้จ๋าอี้จะหวนกึ๊ดสักกำว่า กู้บุญญาปารมี เกยตุ๊กข์เกยยากตวยกั๋นมา สุขตวยกั๋น ตุ๊กข์ตวยกั๋น บ่มีหยังกิ๋นก็บ่ได้กิ๋นตวย กิ๋นเหมือนกั๋น มีก็ได้มีกิ๋นเหมือนกั๋น แตนตี้จะนึกไปเถิงนั้น ซ้ำ อันเนี้ยเพราะความกิเลสมันบังอะ กลับเป๋นตาลปัตร ด่าหัวเมียเหีย เออ ไปเต๊อะ มึงจะไปไหนก็ไปเต๊อะ มึงเนี่ยอี่ตั๋วแก่น ตั๋วแมน ตั๋วขัด ตั๋วขวาง เอา ว่าเข้าไปปู๊น สะปะสะปัน อู้ง่ายๆ คือบ่นึกเถิงละ ตี้เกยอยู่ตวยกั๋นมา ปฏิบัติปัดปัวบีบนวด ยามเจ็บไข้ได้ป่วย ยามตุ๊กข์ยาก เลือดกระแทบกระเด็น ยามเลือดเข้าต๋าตวยกั๋นมา กัดเกือกิ๋นด่างตวยกั๋นมา บัดนี้มาอยู่สุข ลืม บ่ยินดีตี้ขาหยังสักอย่าง ปายปอผลักไสไล่ส่งแหม หื้อกับอโนจาออกไปจากบ้านจากจอง เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นเน่อ ในต๋อนต่อไป ยังบ่ตันจบเตื้อเน่อ ค้างแหมหลายผูกอยู่ แล้วก็แต่ละผูกก็เข้มข้นขึ้น อันนี้เป๋นเรื่องราวของก๋านครองบ้านครองเรือนเน่อ ญาติโยมตังหลาย และยิ่งอย่างในสถานการณ์ปัจจุบันนี้ ฟังแล้วก็เก็บเอาไปใจ๊เน่อ โดยเฉพาะแล้วก๋านเป๋นอยู่ของก๋านครองบ้านครองเรือน เมื่อก่อนเศรษฐกิจดี ความเป๋นอยู่ดี ก๋านเซาะว่าหากิ๋นบริหารก๋านเงินก๋านทองก็คล่อง แต่ปัจจุบันนี้อย่างตี้ต้านตังหลายได้ฮู้ได้ทราบ ก๋านฮิหาก็ลำบาก ก๋านเศรษฐกิจก็บ่ค่อยดี ก็ต้องรัดตั๋วเน่อ ผัวก็ต้องไว้ใจ๋เมีย เมียไว้ใจ๋ผัว ฟังกำกั๋นเน่อ จ้วยกั๋นประคับประคองไป โดยเฉพาะก๋านอู้ก๋านจ๋า กิริยามารยาทเหล่าเนี้ยเป๋นสิ่งสำคัญอย่างตี้อาตมาภาพได้บอกไป ตี้ครูบาอาจ๋ารย์แนะนำไป เฮาอยู่ตวยกั๋นตกลงป๋งใจ๋ก๋านครองบ้านครองเรือน จะไปครองกั๋นด้วยกามตัณหาราคะบ่ได้ ต้องกึ๊ดวางแผนครอบครัว เมื่อมีลูกมีเต้ามาแถม ก็จะต้องมีภาระสะปะสะปัน เพราะฉะนั้นก๋านบริหารจัดก๋านเนี่ยเป๋นสิ่งสำคัญ และตี้สำคัญอันนึ่งก็คือ ความเข้าใจ๋ของกั๋นและกั๋นในครอบครัว ผัวเข้าใจ๋เมีย เมียเข้าใจ๋ผัว อู้กั๋นม่วนจ๋ากั๋นหวาน ปึกษาหารือกั๋น งานในบ้านในจอง ในครอบในครัวก็จะราบรื่นเรียบร้อย ตี้สำคัญแถมประก๋านนึ่งก็คือ ก๋านทำต๋นทำตั๋ว หื้อเป๋นตั๋วอย่างกับลูกกับเต้า เยาวชนเฮา ถ้าป้อแม่เป๋นจาใดลูกเต้าก็จะต้องผ่อเอาเป๋นบทเรียน เปิ้นว่าเรียนรู้โดยธรรมชาติ ถ้าป้อแม่เป๋นขี้เหล้าเมายา จะไปสอนลูกสอนเต้า มันก็เป๋นไปบ่ได้ จะต้องปฏิบัติต๋นปฏิบัติตั๋วในสิ่งตี้ดี หื้อลูกหื้อเต้าได้ฮู้ได้หัน อันนี้ก็ฝากไว้เน่อ กับสาธุชนญาติโยมตังหลาย แปดแล้งออกยอด นิยายธรรม เรื่องราวตี้มีสาระคติ สามารถนำไปกึ๊ดพิจารณา นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็ฝากไว้กับทุกท่านในวันนี้ตวย ก่อนตี้เฮาจะได้อู้ได้จ๋าปะสาหน้าไมค์ ก็ขออนุโมทนาและขอประชาสัมพันธ์ข่าวสารงานบุญกุศลหื้อกับญาติโยมตังหลายเน่อ ในช่วงนี้ก็จะเป๋นช่วงของงานปอยล้อกั๋นไปเป๋นส่วนนัก ส่วนงานปอยหลวงก็เลื่อนกั๋นไปหลาย เพราะโควิดเล่นงาน บางวัดบางวาเปิ้นก็เตรียมพร้อมซ้อมฟ้อนกั๋นไว้ละ สถานการณ์บ่เอื้อ ก็เลื่อนไปก่อน อันนั้นมันเลื่อนได้ แต่ปอยล้อ งานศพตุ๊เจ้า งานพระราชทานนี่ มันเลื่อนบ่ได้ นี่หยังมันเลื่อนบ่ได้ตุ๊เจ้า ก็เพราะปราสาทก็สั่งเปิ้นแล้ว บางตี้เปิ้นก็ปอตั้งแล้ว แล้วโรคนี่มันมาเข้มขึ้นมาลุน แต่บ่าเดี่ยวนี้ก็ดีลงมาพ่อง ลดลงไปพ่อง บ่ใจ้ดี ลดลงพ่อง เจียงใหม่นี่ก็หลายวันละ บ่มีผู้ติดเพิ่ม ก็ถือว่าดีขึ้น เพราะนั้นก็งานปอยล้อ งานพระราชทานเพลิงศพ พระเถระครูบาอาจ๋ารย์ต๋อนนี้ก็จะหนักอยู่ในช่วงเนี้ย มกรา กุมภา มีนานี่ เพราะว่าถ้าจากนั้นไปก็จะเป๋นหน้าฝนหน้าหยังละ เดือน 8 เดือน 9 นี่บ่ค่อยสะดวก เป๋นฟ้าเป๋นฝน ก็เต้าตี้ฮู้ตี้ทราบมาก็จะมีวัดหัวดง อำเภอสารภี อันนี้ก็จะมีงานพระราชทานเพลิงศพ ท่านพระครูวิสุทธิประภากร หรือท่านอาจ๋ารย์พระครูวิสม อดีตเจ้าคณะตำบลขัวมุง แล้วก็ตี้วัดสันป่าคอย วัดสันป่าคอย ตำบลวัดเกต นี่ก็งานพระราชทานเพลิงศพ หลวงปู่พระครูสุวัฒน์วรคุณ หลวงปู่ทองคำ อดีตตี้ปรึกษาเจ้าคณะตำบลวัดเกต อดีตเจ้าอาวาสวัดสันป่าคอยเนาะ ก็ตั้งแต่วันตี้ 28 29 30 31 วันตี้ 31 31 นี่เป๋นวันพระราชทานเพลิง แล้วก็ตี้วัดเจดีย์หลวง วัดเจดีย์หลวง ก็งานออกเมรุพระราชทานเพลิงศพ พระเดชพระคุณหลวงปู่พระเทพวุฒาจารย์ หรือว่าหลวงปู่ชูเกียรติ อดีตเจ้าอาวาสวัดเจดีย์หลวง อันนี้ก็ปุ้น วันตี้ 20 กุมภา เปิ้นเริ่มบำเพ็ญกุศลตั้งแต่วันตี้ 14 เป๋นต้นไป วันตี้ 20 เป๋นวันพระราชทานเพลิง ก็ขอแจ้งหื้อทุกท่านตวยเนาะ ในส่วนของวัดวังสิงห์คำ ก็มีกิจกรรมงานตี้นำมาบอก มาเป๋นสะพานบุญหื้อสาธุชนญาติโยมตังหลาย ดังตี้ตุ๊ลุงได้บอกไปเนาะ ก็มีงานปิดทอง ปิดทองหลวงป้อพระเจ้าตันใจ๋ สารูปของต้านเจ้านักบุญอมตะ คือต้านครูบาเจ้าศรีวิชัย สิริวิจโย ปิดทองหลวงป้อพระมงคลเทพมุนี หรือหลวงป้อสด ปิดทองสมเด็จพุทธาจารย์โต พรหมรังสี หลวงปู่ทวด ซึ่งก๋านนี้ได้รับเมตตาจิตเมตตาธรรม จากมหาอุบาสกอุบาสิกาแก้ว คือโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่งแม่เลี้ยงนาง ศรัทธาอุปถัมภ์มหาอุบาสกของวัดวังสิงห์คำ ได้เมตตาทำนุบำรุงพระพุทธศาสนา สละปัจจัยเป๋นจ๋ำนวนเงิน 100,000 บาทถ้วน เป๋นเก๊าเป๋นกัณฑ์ เป๋นประธานปฐมฤกษ์ในก๋านปิดทองพระเจ้าตันใจ๋ ศรัทธาอาจจะงง ปิดทองหยังแหมตุ๊ลุง คราวก่อนนั้นเฮาปิดทองสารูปพุทธเจ้าในวิหารหลวงของวัด พร้อมกับพระเจ้าทองคำ แล้วก็ได้มหาพุทธาภิเษกสมโภชไปเรียบร้อย ลงมาตังลุ่มสารูปหลวงป้อ พระเจ้าตันใจ๋ ครูบาก็หม่นหมอง ต่างโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ก็กึ๊ดใจ๋ว่า เออ ใค่หื้อเปิ้นเปล่งใสไวยะเหมาะสมเป๋นตี้กราบไหว้ เปิ้นก็เลยสละปัจจัยมาเป๋นทุน เป๋นเก๊าหื้อ แต่ตึงหมดตึงมวลจะใจ๊ปัจจัยก็หลายอยู่ ยังบ่ได้หื้อศาลามาตี๋เตื้อ เฉพาะองค์หลวงป้อพระเจ้าตันใจ๋นี่ก็ใหญ่ หน้าตัก 3 เมตรป๋าย สูงแถมประมาณ 3 เมตร ก็ต้องใจ๊งบประมาณนัก ก็อนุโมทนาเน่อ กับโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา ผู้ทำนุบำรุงพระพุทธศาสนา สืบทอดเจตนารมณ์ของป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ อันเป๋นป้อเป๋นแม่ แล้วก็น้อมอุทิศบุญกุศลหื้อป้อแม่บรรพชนเปิ้นตวย นอกจากนั้นก็มีญาติโยมตี้ได้รับคาบข่าวสารนี้ ร่วมโมทนาบุญมาก็มีโยมธีรวุฒิ มากเมือง หรืออ้ายเบล 1,000 บาท โยมป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า 500 บาท แม่ศรีนวล รัญจวน 100 บาท แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ 300 บาท แม่บุญปั๋น ทิพยะ บ้านสบเตี๊ยะ 200 บาท โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น 1,000 บาท โยมแม่ดี สุขะเจริญ สันนาเม็ง สันทราย ร่วมโมทนาบุญ ปิดทอง 500 บำรุงสถานี 200 โยมแม่สุภา ชัยภูมิ แม่โจ้ ร่วมทำบุญ 1,000 บาท แม่ละไม ศรีชัยปัน 100 บาท แม่จันทร์เพ็ญ ปัญญา 100 บาท โยมวิมล โยมแม่หมอมัทนา โยมนัทประคัน อำพันธ์ 539 บาท โยมณัฐวุฒิ มโนชัย โยมแม่จิตพิมพ์ 300 บาท โยมขวัญ มีณกนิษฐะ 500 บาท โยมอนิชา บัญญัติ รัชตะหิรัญ 100 บาท อันนี้เป๋นรายนามผู้ร่วมปิดทองพระเจ้าของวัดวังสิงห์คำเน่อ จื้อใผตกหล่นไปก็เดี๋ยวแจ้งมาตวยเน่อ เตื้อลืมก็มี ก็ต้องขอสุมา อาจจะตกหล่นไปพ่อง ในส่วนของทำบุญบำรุงสถานีวิทยุ ก็มีญาติโยมศรัทธาได้ร่วมบริจาคมา ก็มีหลายท่านหลายคนอยู่ อันมีโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ 500 รวมวันสามเณรแหม ผ้านวมสองผืน แม่จันดี วิสุทธินันท์ 500 น้องเบล ร่วมทำบุญ 200 แล้วก็บวกมาแหมแม่ลูน 800 แม่ปราณี พยัคฆไคหพล 500 แม่จันทร์คำ 200 แม่ศรีนวล รัญจวน 100 ผู้ไม่ประสงค์ออกนามแหม 40 ปลาขนมเส้น แม่ฟองจันทร์ ล้านไข่ แล้วก็ของสิบเอก อันนี้แหม อันนี้ก็ยังบ่ได้ตรง แต่ก็หรอก มีหลายคนอยู่ ก็สุมาอภัยตวย เดี๋ยวจะได้จัดก๋านหื้อเรียบร้อยตวย อันนี้ก็เป๋นรายนามของผู้ร่วมบุญเน่อ เอาละ เข้าสู่โหมดต๊ายรายก๋าน เหลือเวลาแถมหน้อย ใผจะอู้จะจ๋าประสานหน้าไมค์กับตุ๊ลุง ก็เจริญปอนเน่อ 081 783 6540 081 783 6540 โทรศัพท์แจ้งผลก๋านฮับฟังเข้ามาได้ ฟังจากสถานีใดตี้ไหน โซนตางเหนือ ฟังจากวัดหนองก๋าย โซนตางก๋าง ตางวันออกก็จะฟังจากวัดฝายหิน ในตั๋วเมืองก็สถานีของ CM77 นะ ใครจะร่วมฟังแจ้งผลก๋านก็เจริญปอนเจิญเน่อ เจริญปอนโยมธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงส่งว่าใด ครับ ฟังเจ็ดแลงออกยอด แปดแลง ม่วนดี โอ้ อ้าว ว่าใด บ่มีพิษบ่มีภัยหยังเน่อ ฟังธรรมนี่นะ เออ ก็เหมือนเฮากิ๋นอาหารเนาะ กิ๋นไก่ก็แสลง กิ๋นแสลง นี่ ซึ่งบ่มีพิษมีภัย ฟังน้ำธรรมคำสอนตุ๊ลุงในวังแล้ว มีพิษมีภัยก็ไปเน่อ กิ๋นลาบบ่แสลงเนาะ เออ ใครเล่าฟังตุ๊ลุงในวัง เสียงก็ชัดเจนดีเนาะ สาธุ สาธุเน่อ อ๋อ พ่อแม่พี่น้องเอฟซีตังหลาย ฟังธรรมน้ำธรรมคำสอนเถิดเน่อ เอามาไปทำกิจก๋านงาน จะเจริญรุ่งเรืองเน่อ สาธุเน่อ ไหว้สาครับ เจริญปอนเน่อ บุญฮักษา ปลอดภัย ครับ อยู่ดีมีสุขเหมือนกั๋นเน่อ อันนี้เป๋นเสียงของป้อเลี้ยงบุญส่ง หรือว่าโยมปี้อาธนวัฒน์ ก็เป๋นแฟนคลับประจ๋ำ ฟังตลอด ฟังแล้วก็เอาไปกึ๊ดไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อนุโมทนาเน่อกับโยมธนวัฒน์ สุสิงห์คำตวย อ้าว สายต่อไปเข้ามาได้เน่อ 0817836540 เจริญปอน เจ้า นมัสก๋านเจ้า บ้านดาราหนองแฝกเน่อ เออ ฟังแท่นอยู่ม่วนเน่อ ความโลภ ความโกรธ ความหลงนี่มันบ่ดีแต๊เนาะ โอ้ ไอ้ออกยอดเนี่ย บ่ดีบ่ดีบ่ จะละกั๋นเหียแล้ว โอ้ ละกับสตางค์นะ กับสตางค์นั่นน่ะ เออ ความโลภนั่นเนาะ เออ สาธุ นี่ก็ได้ก็บ่โต เออ เจ้า อนุโมทนาเน่อ เจ้า สาธุ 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 แม่วันนี้บ่ได้ปล่อยเน่อ เออ เจริญปอน สาธุ ความโลภ ความโกรธ ความหลง นำมาซึ่งความเดือดร้อน ก็มอกปอ พอใจ๋ พึงใจ๋ในสิ่งตี้ตนได้ พอใจ๋ในสิ่งตี้ตนมี ตราบใดตี้เฮาฮู้จักกำว่าพอ เฮาก็จะมีความสุข แต่ตราบใดตี้บ่ฮู้จักกำว่าปอ บ่ต้องไปเซาะหาความสุขในโลกนี้ตึงบ่ปะ ได้ตะอี้ ใค่ได้เต้าอั้น ได้เต้าอั้น ใค่ได้ตะอี้ บ่ฮู้จักปอนะ เจริญปอน ปี้เบี้ยวว่า ฮะ กำลังตื่นครับ เออ กำลังตื่น ครับ วันนี้หลับดีหน่อย ไปฮ้องเพลงมาครับ เออ ดีละ โมทนา พักผ่อนเนี่ยพ่อง จะได้ก็คือกำลังใจ๋ตุ๊ลุงนักๆ นะครับ สาธุ ตุ๊ลุงครับ สาธุเน่อ ไปสานะครับ ตุ๊ลุงครับ โอ้ เจริญปอน วันนี้อ้ายเบี้ยวลุกขวายไปฮ้องเพลง ก็เป๋นหยัง ลุกเจ๊าพ่องขวายพ่อง อย่างตุ๊ลุงน่ะเนาะ บางวันก็มันเพลีย ร่างก๋ายเฮาบ่ไหว ก็ต้องพักผ่อน จะไปเข มันอย่างรถอย่างลาน่ะ เขมันก็บ่ได้ ร่างก๋ายก็เหมือนเดียวกั๋น ต้องก๋านความพักผ่อน เจริญปอน เจ้า เออ จากตางใดเอ่ย เทพเสด็จเจ้า จ้ะ ว่า เออ อันคลื่น 96 มันหายไปไหนอะเจ้า เปิ้นแจ้งจะเป๋นหมื่นเตื้อ อี่แม่ เออ แม่บ่ได้ฟัง ก็อี่แม่บ่ได้ฟัง แล้วอี่แม่ไปฟังต๋อนมันบ่ออกอะ ต๋อนมันออกอี่แม่ก็บ่ฟังอะ เออ แม่เมาก็เก็บกาแฟ เออ เก็บกาแฟก็ฟังกาแฟ บ่มองไปถามหามันเตื้อ ฟัง 104 นี่ก่อน อันตี้เปิ้นฟัง เปิ้นหื้อฟังเนี่ย ฟังต๋อนนี้มันบ่ดีก็บ่ต้องไปถามมัน ถ้ามันดังก็คือมันออก มันบ่ดังก็คือมันหลุ เจ้า เออ แม่บ่ฮู้หรอก เออ แม่ก็ฟัง อันเสามันหัก เสามันหลุ เสามันบ่ลอมก้อมแก้ม เออ ก่ำลังจะแปง ก่ำลังจะแปงอยู่เน่อ ฟัง 104 ไปก่อน เจ้า แม่ฟังก่ะ เออ คืนนี้จะฟัง เออ เออ ก็ 104 ก็ฟัง 96 ก็ฟัง ฟังต๋อนนี้ไปก่อน ถ้ามันดีมันจึงออก แหมอาติ๊นก็เปิ้นจะออกเน่อ เจ้า เสามันหักเน่อ บอกกั๋นต่อๆ ไปตวย เสามันหักเป๋นบ่ลอมก้อมแก้ม เออ สาธุเน่อ เจ้า เจริญปอน เออ ส่วนมากโยมจะไปติดกั๋นปวก ตั้งแต่เมื่อวันละ อันตุ๊ลุง 96 บ่ดีก้า ก็ฟัง 104 นี่ก่อน กลับไปฟังเตื้อ 96 มันก็ เพราะมันบ่ดี มันบ่ดีก็บ่ต้องไปฟัง ถ้ามันดักปิ้งก็คือมันบ่ดี ถ้ามันดีก็คือมันออก เหมือนตุ๊ลุงนะ ถ้าตุ๊ลุงออกมาแยกๆ นี่ แสดงว่าตุ๊ลุงบ่เป๋นหยังเตื้อ แต่ถ้าเทปออกแยกๆ นั้นก็บ่เมื่อยก็ไข้ ก็บ่ไข้ก็ขลับ อุดแต่พ่องเล่นพ่องเน่อ 96 สถานีหลุ เสามันหัก ต๋อนนี้ก่ำลังแป๋งอยู่ ลมไปเอากิ่งไม้ไปโก้นใส่เสาสลิง เสามันก็เลยหัก ต๋อนนี้ก่ำลังซ่อมแซม ใจ๊งบประมาณหมดกั๋นประมาณ 5-6 หมื่น ตุ๊ลุงก็ฮอมไปปู๊นละ 10,000 ตางปู๊นก็ฮอม ตางนี้ก็ฮอม จ้วยกั๋นฮอมไป อ้าว ใผจะอู้ตวยเข้ามา ไปว่าตุ๊ลุงสวกเน่อ ตุ๊ลุงตึงอู้จะเอียน อู้แต่พ่องเล่นพ่องเน่อ อี่ป้ออี่แม่เน่อ ไม่มีพิษไม่มีภัย อู้จากใจ๋ แซวเล่นคนเฒ่าคนแก่ไปอย่างนั้นน่ะ หยอกล้อ ไม่มีอะหยัง เหลือเวลาแถม 4 นาที ใผจะอู้ตวยก็เข้ามา 081 783 6540 081 783 6540 เจริญปอน เจ้า เจ้า ฟังทุกวันเจ้า เจ้า เจ้า ไหว้สาเจ้า เจริญปอน โอ้ เด็กหญิงจันทร์คำ เอาอีกแล้วเด้อ โอ้ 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 ม่วนดีเน่อ อันนี้จากเด็กหญิงจันทร์คำเน่อ เอาใส่หน้าไมค์หื้อฟัง เสียงมันบลกหกหลบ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  อ้าว เจริญปอน ศรีนวล เจ้า นมัสการเจ้า แม่ก็ฟังต้านอยู่ แม่ก็อดอั้นหมุนไปบ่ได้ดอก 96 เฮาเกยฟังปี้หนานน่ะเนาะ เป๋นว่าติดใจ๋ปี้หนานอี้เต๊อะเนาะ ม่วนดีเนาะ บางทีก็ตวยอั้น ปี้หนานมันมีเปิ้นตีคนเดียวอะบ่ ดีแล้วเหรอ เจ้า มิตรรักแฟนรายการหนานวิทยุชาติเนาะ บ่ได้ยิน แม่ก็เริ่มจากเปิ้นนี่แหละเหรอ จากวิทยุน่ะ ก็บ่ฮอมเปิ้นกะ เปิ้นเอาอะหยังก่อ เปิ้นเป๋นอะหยังก่อ กระดูกทับเส้นอี้อะ กระดูกทับเส้นพ่อง รถฉลับพ่อง อะหยังสะปะ เจ้า แต่ก็เปิ้นก็ผ่านมาได้ดีเนาะ บุญ สาธุเน่อ เดี๋ยวอดเอา เจริญปอน อ๋อ เป๋นหมู่มิตรรักแฟนรายการปี้หนานวุฒิชาติ ของตุ๊ลุงนี่บ่มี เอ้า สายต่อไป ของอุ๊ยมอน โทรศัพท์อุ๊ยมอน หลุแหมแล้วเน่อ อ้าว ผ่อแหมกำวะ อันเนี้ยเข้ามาแล้วเน่อ จันทร์คำ แสงบุญ อ้าว ฟังเสียงสัญญาณจะดีกว่า อ้าว เจริญปอน ฮัลโหล สองโหล สามโหล โทรศัพท์อุ๊ยมอนหลุต๊อง ไม่ดีเลย ดักปิ้งเน่ออุ๊ยมอนเน่อ มาจุ่มน้ำ เปาะย้าง พ่องอุ๊ยมอนเน่อ ย้างฮอม ฮอมปู๊นออมสตางค์ เปลี่ยนโทรศัพท์หื้อกำ ซื้อเครื่องมาหื้อบดี เปลี่ยนเอา อันนี้มันหลุไปละ จะได้ก็โละโละละละ โละโละละละ เนี่ยบ่ฮู้ อ้าว สายต่อไป เข้ามาเด้อ เวลาจะหมดแล้ว 081 783 6540 บ่ใจ้เลขหวยเน่อ เลขโทรศัพท์ตุ๊ลุง ใผจะอู้ตวยก็เข้าใจ๋ เหลือเวลาแถมหน้อย เจริญปอน เจ้า ฟังอยู่นะเจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า สาธุ อนุโมทนาขอบคุณเน่อ เจ้า สาธุ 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 เจ้า แม่สอนต้นเปา อนุโมทนาขอบคุณตวยเน่อ ฟังอยู่เป๋นก๋ำลังใจ๋ โทรศัพท์เข้ามานี่ก็เป๋นยาปากนึ่งนะ อะโละ โละ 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 นะ มันก็เป๋นยา เป๋นก๋ำลังใจ๋อย่างนึ่ง ใผจะอู้ตวยตุ๊ลุงพ่อง ดักปิ้งนี่นะ ดักปิ้งเจื้อๆ เดี๋ยวก็หลับ เอาเทปออกตะลอนตะลอน เพราะมันมีใผฟัง มีใผอู้ตวยลอ อันต้อมโทรศัพท์ อันถ้าอันสถานีดีนะ มีใผโทร ลองสถานีดักปอด เขาเดือดร้อน เหมือน 96 เลยเนี่ย ก็เฮาจัดรายก๋าน ใผจะอู้ตวยตุ๊ลุงพ่อง ดักปิ้ง อันวันดีคืนดีโทรศัพท์ลุ ตุ๊ลุง 96 จะดักปิ้ง ก็นี่จะบอกมอกเหอะ เจริญปอน เด็กหญิงปราณี ว่าจะใด เจ้า เจ้า ฟังอยู่เจ้า ว่าใดว่ามา มีอะไรเอ่ย โทรแตนอุ้ยหม่อน โทรแตนอุ้ยหม่อน ดูเปิ้นบ่ติด ก็น่ะบอกว่าย้างหอมตานเนี่ย พ่องตัวเอง ก็เดี๋ยวก็หนานวุฒิชาติ ก็เดี๋ยวก็ตุ๊ลุง ก็เดี๋ยวก็น่ะย้างหอมก่อน เก็บสตางค์เปลี่ยนโทรศัพท์อย่างนี้ อดฟังคลื่น 96 เลย เดี๋ยวก่อน เดี๋ยวจะแป๋งคลื่น 108 สักคลื่น จะบอกมอก มันเดี๋ยวก็ถาม ฟัง 104 แยกๆ ฟัง 104 แยกๆ ก็ไปถามมา 96 อยู่ โอ้ย ฟังหลายๆ นะเจ้า น่ากะ แล้วจะเก็บได้เสี้ยงก่อ ฟังหลายแล้วเก็บแล้วน่าก็ได้เป๋นผีบ้าเนอะ บ่หลาย หลายน้อยเดียว เจริญปอน สาธุเด้อ เจ้า ถวายก๋ำลังใจ๋ ฟังเฮาอู้ 104 เนี่ย ไปถาม 96 โลๆ อยู่ เอ้า เวลาหมด หมดเวลา ขอนำรายการเหลือแหม 2 นาที ปอละ มันตึงมีใผอู้ละ เปิ้นเผื่อเวลาหื้อ 10 นาที ก็อู้คนเดียว เดี๋ยวเปิ้นว่าผีบ้าเหมาะ อาจ๋ารย์พระครูบอกว่า เอาเลย ต่อไปเลย ต๋ามสบาย เหรอ แต่บ่ต่อละ ต่อก็ตึงมีใผอู้ ก็จะหมดเวลา เอา ปิ้งปิ้งป้องป้อง หมดเวลา เอาละเนาะ อู้กั๋นหนัวจัวกั๋นม่วน โอ้ย ไอ้เบล อะหยังแหมหมอ ใหญ่ๆ ไอ้เบล รอบสุดท้าย เข้าใจ๋เวลาหมดแล้ว ตุ๊ลุงครับ เอ็นดูอุ้ยหม่อนเปิ้นเนาะ เดี๋ยวจะ เนี่ย เดี๋ยวฮอมก่อนเนาะ คน 5 บาท 5 บาท โอ้ ถ้าผมนี่ผมจะแต๊แหละ ไอ้ตุ๊ลุงซื้อแต๊แหละ ฮอม เพราะว่าอยากจ้วยเปิ้นบ่ได้ครับ ต๋าบอดนี่มันตึง รูปรับ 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 โทรศัพท์เปิ้นหลุ แล้วกั๋น วันดีก็ดี ต๋าบอดนี่ อยากทำบุญกับคนเฒ่าบ่ได้ครับ ตุ๊ลุง